去看世界，鏡頭來泰國，泰國國會眾議院佇昨昏初審通過予泰國同婚合法化的法案，嘛成做東南亞國家的頭一例。紲落來眾議院會組專門委員會合併四个版本，按算佇明年完成三讀。泰國國會眾議院二日以360票贊成、10票反對，一致通過內閣版本的民事佮商事法修正草案，共法案內面用語自查埔人佮查某人改做個人，翁婿佮牽手修改成做婚姻伙伴，予同性伴侶享受著佮異性戀伴侶仝款的權益。 ก็ถือว่ามีความสุขมากๆเลยนะคะที่ความฝันของเราใกล้จะเป็นจริงแล้ว ในวันที่เข้าสภาก็อยากให้ฉบับของภาคประชาชนเนี่ยผ่านไปด้วยดีนะคะแล้วก็เป็นกำลังใจให้กับทุกฉบับด้วยค่ะเราหวังว่าฝันที่เราต่อสู้กันมากว่า 20 กว่าปีจะเป็นจริง佇這擺民事佮商事法規定，婚姻是一男一女組成。佇進前就泰國的同性伴侶想欲登記結婚，但是攏予戶政單位引述相關條文拒絕。泰國軍政府內閣捌佇咧2018年通過同性伴侶法草案，並且送國會審議，毋過因為議會選舉草案就囥掉的。這馬新國會上台，法律程序猶閣愛重來。毋過2019到2023年之間，同婚法案一直攏卡關，無法度三讀。一直到新總理賽塔5月上台了，才繼續。 เราก็เป็นมนุษย์เหมือนกัน เราก็อยากจะเป็นคนที่มีสิทธิ์ที่จะทำให้ทุกอย่างมันเท่าเทียมกับเพศหญิงและชายปกติ อยากฝากเรื่องการสมรสเท่าเทียมที่เข้าสภา ก็ความหวังสูงสุดของพวกเราก็คืออยากให้ผ่าน เพราะเราจะได้ทำอะไรได้ดีขึ้นมากกว่านี้ครับ 修正草案估計明年就當進行二讀佮三讀，若眾議院完成三讀，法案猶閣愛送參議院通過。經過泰王同意，公布佇咧政府公報，就當正式宣告泰國同婚合法。公視新聞陳慧琳、張建光編譯。